애기한테 그렇게 벌써부터 기선제압을 하겠다고? 그러니까. 귀여워. 뭐야? 놀지, 카인아 놀지. 이 냄새 그렇게 맡아 카인아. 야, 코젤이가 애기였구야. 저보다 등치가 큰데. 거기에 너무 얼굴 그림이니까 싫대. 코젤이도 승질이 있다고. 아이고. 졌어. 졌어, 뒤집었어. 한국이야. 아, 귀여워. 코젤. 네. 카인이 졌어. 시커매서 야. 배웠어. 배웠다. 그렇지. 약국이다, 야. 야, 잘하네. 너무 잘하네. 그래, 카인이도 이렇게 터프를 해줘야지. 그렇지. 아빠 카인아 그렇게 노는 게 더 재밌지? 그러니까요. 이제 이게 더 재밌는 거 알았어. 했으면은 그냥 싫다고만 하더니 이제 해보니까 재밌나 봐. 영차. 어떻게 앉아주지? 어이구.
반려.